าดนาโดนนิดนัดท้องอายะงาเสกคนนิดก็จะได้กริท้องตัวอย่างคนเสกงาคุณนิดบุเรลาสังคนเยะนัดท้องสลิกุณิพิบวาริละชาวเยะยังคนใดได้ตาจีตาองค์ลาบามิวเนสติยะเวมยติดาอากาเวธรรมมันตันไนปุญญาตายะเสรณาสินลุงเอ๋ยมะอเผ่เนี่ยสันลองธรรมโยมะสุป้องล้วยสิ้นจิมบะปิโลอัตติตองกลาบะမျိုးเนลုံးสายาตัตติยะอเจยเหมี่ยวธรรมปูชาธรรมตะเป๋นไนฮ้อจาอัตโตโลกตาฤอตเวยะพุทธะอิจูพันเจအပိုင်34တရားဒေသနာတော်ဒီနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာဂုဏ်ကိုအာယုံပြုကာတိကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ညရအောင်ယောကပဂောတိဟိပိအပမေယံကာလံကရောတောတိဒုက္ကရာနိခေရံကတောလောကဟိတယနာထောနမောမကာရုဏီကတတတ္တာယောနာထောဝိနိယမြာစွာတတဝါဤချမ်းသာစီပွားလူလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရိကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပေမယံယေတွေ့တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်မသောကာလံလေးအသင်ချေသိဏိကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္စာအသက်ချေလဲအင်္ဂါမေတ္တာကြီးမှသမိတာနှင့်တထာဇနီဆွန်ဉ္ဇီဟုကျက်သီထဝဲငါးသွဲအစုအလုံးခဲရင်တော်မူတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပင်မှန်းခြင်းသို့ကတော်ဘဝတဏ္ဏချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတတ္တဝါများယင်ဝဲတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတန်တနာတတဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မံကိုလျော၍ကရောယောကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေသတည်းလောကသားတို့အတွက်မြတ်ဗုဒ္ဓဤကျိုးပန်းချက်အပိုင်34အိန္ဒိယနိုင်ငံ၏လူနေမှုစနစ်အရဗုဒ္ဓမြတ်စွာမမမကန်တဲ့သောက်ဝါဒကိုအခြေခံပြီးလူတော်လူကောင်းနဲ့လူယုံမှရွေးချယ်တာကိုပယ်ဖြတ်ဖို့ကြိုးစားတော်မူခဲ့တာမမကန်တဲ့အယူဆတရလွဲမားနေတဲ့အယူဆတရားမိစ္ဆာဒိဋ္ဌိလို့ခေါ်တယ်မှားယွင်းတဲ့အမြင်တစ်ခုအဲ့ဒီမှားယွင်းတဲ့အမြင်တစ်ခုကိုခြေပြုတ်ပြီးလာမယ်ဆိုရင်အမှန်တရားဆိုတာဘယ်တော့မှရနိုင်မှာမဟုတ်ဘူးအခြေခံကနေစပြီးတော့လွဲမားနေတာကိုမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကဥဆောင်ပြီးတော့လူနေမှုစနစ်ကိုမှန်ကန်တဲ့ပုံရောက်အောင်ဟောကြားတော်မူခဲ့တာဖြစ်တယ်။ရသော်ဗျာရဲ့အဆုံးမတွေဟာ
ตอนนี้เอาวกันลุกผู้นิพพานกูอุดีละมันนอเลยเว้ยที่บัวมาเลยก้าวโยชนาเรียบุน้าบัวมาเลยก้าวโยชนาเรียบุน้าสู้นิพพานมันมีมันไหนเนี่ยตะเกียกกูสิ่งใดก็ส่งได้ยานิพพานชนะกูยาบุสุเรมันกันเนี่ยนิสันนิดเนี่ยอธิปัญญายาบุหัวใจแก่ละพิจิตรทุกข์ก็ลุล่องกันมาล้วนมูปิรณีเนี่ยเจมนาเรหาปัญญาก็เลยเลวจีอุทาบีตรุเวปัญญาธรรมดูรันซาพิจิตรจันเนี่ยดูรันซาตรงยะหาตรุเยอลุจุยรีดาล่องกันจีมาเจมนามีอุตมีบุเรดาเลยพี่มาจีเย่ขันเวงอ่ะมวยฟ้าลาราพี่เดียวสินสัจจีโนดีนี่ขึ้นมาแต่กูเชื่อจีกันเลยกับอาจีเนี่ยตระวารีกูฟังเสียงสุรีอยู่ซะอ่ะกันที่อย่างสินตันนี่รู้ไหมเอริเทมีพี่มาหน้าดีกับฟังเสียงสุราดาวดูรู้กับเสียงมีจงนิยากูอยู่ท่าเลยเจ้ามาจีเย่ขันเวงอ่ะตัวเราไม่พอละเลยขันที่ยารีจ้าเราเยี่ยมบังก์ไม่พอละเลยตัวเราเอาจ้าตัวเวทตาลุสุเรกงเนลเลวดีจ้าเราเช็คก็ไม่พอละตัวถ้าสุรารีจ้าเราดูกันนี่ไม่พอละสุบีแต่มันน่ะอภิกุยูทาร์เรปุกุรีจ้าเรายาสวาภยาอปาวเวพี่มาจีเย่ชีบมัวก็มวยละเลยพันเซนอาจารย์ตูรูตองตูรูก็เทคกูอยู่ท่าไปแล้วเอ๊ะลูกโลกนี้ทุกคนลงกูพี่มันน่ามีโอกาสตาเลยอเมียสู้พี่มันน่ามีดีตาเลยพี่มาบอกกูยาวไหนเนี่ยจันเนปุกุรีก็พี่มันน่ามีดีเย่เอลูจุยดีตาลูสุเรมันมาเหมือนกันเนี่ยอยู่ซาดียากูสุดท้ายมีอยู่ซาบีละลูนีมุสเนโกเก็บยองเก็บยันพี่พันดีนี่จ้าพี่เด็กบ่เอริเทมีเยสวาพยาสิลายเอาเดอัมบัตถะสุเรจาวนาลุงเอกของสองตัวหาเลยเยสวาพยากูที่ด้วยเนี่ยเช่นตีเลยตัวเยสวาพยากัตมนาสุระพยากูปันดุปาดาปิสาปันดุสุระจะมาจีเย่ปาดาปิสาชีบมูกะมวยลาเรอเมียวหน่วยเรลุจะมาจีเย่ชีเราชีบมูบอกอันนี้มวยลาเรสวะตุรุกะจะมาจีเย่ขันด้วยงะมวยลาราลุสวะเอ็มดามะเส้นดานยังกว่าเรคิวไซเสียมลูบูเลเบเสียมลูบูสุเรมานาจีตะเคว้านเนี่ยยัสสวะพยากูคิวไม่ไซเพเนี่ยสัสสังไกยุมยามกะพุทธะมยัสสวะเยอมิโอสัพဖြစ်တယ်ตากิยะตัจจะสัตว์โกတောင်มาပဲအကျဉ်းချင်းရှုတ်ချပြီးတော့ပြောဆိုခဲ့တဲ့အခါမှာယัสสวะဘုရားသခင်ကိုရောမြတ်ကမိုးထီအောင်မြင်းမာနေတဲ့သူ့ရဲ့မာနကိုမာနတည်းဟုသောအလံတကွန်ကြီးကိုချိုးဖို့အတွက်တမိုင်းဆက်เจ้าကိုပြန်လှန်ပြီးတော့မိတ်ကြားတာဖြစ်တယ်ยัสสวะพยามาหลูเตี่ยวนิดหน่าตั้วเซหลูเรใส่เนี่ยပြောတာမဟုတ်ဘူးဒီလိုမပြောလို့ရှင်မိုးထီအောင်မြင့်နေတဲ့သူ့ရဲ့မာနာကြီးဟာကျိုးမှာမဟုတ်တော့ဘူးမာနမကျိုးလို့ရှင်အမှန်တရားသိဖို့ဆိုတာတော်တော်ခက်သွားတယ်မာနာခန်းနေတဲ့ပုဂ္ဂိုလ်တယောက်ဟာဘယ်လိုမှအမှန်တရားနဲ့နှိစက်မှာမဟုတ်ဘူးဒါကြောင့်မို့သူ့ရဲ့လူကိုနှိမ်တာမဟုတ်ဘူးမာနာကိုနှိမ်တာเนาะอัมบัตถะตามาอาภิญจิเมสรยอัมบัตถะลุลินကိုမြတ်စွာဘုရားကနှိမ့်နာလို့ဒီလိုထင်ကောင်းထင်ရမယ်သို့တော့อัมบัตถะลุลินရဲ့တဏ္ဍာမှာဖြစ်နေတဲ့မာနတရားကိုနှိမ့်နာမနှိမ့်လို့ရှင်ဆက်ပြီးတော့ဘုရားကိုစော်ကားနေမှာသူကဒါကြောင့်မို့လို့သူ့ရဲ့မာနကိုချိုးနှိမ်ဖို့အတွက်တမိုင်းเจ้าကိုဖော်ထုတ်ပြီးတော့อัมบัตถะမင်းတို့အမျိုးຫນွယ်ကဘယ်ကလဲလို့ဆိုကန္နာယနမျိုးပါလို့သူကကြည
เจเจพิโรเอกาเอตไมงูพิมพิโรชิเมสุลุชินกันนายนาอนุเอริฮาตากิเวมินีเจจงะมุยลาเรลูเวพิเดตากิเวมินีกะกันนายนาอนุเอริเยอชินตะเคนพิปิโรตากิเวนีเยจงะมุยพวาลาราเวพิเดซะถ้าทำไมยังท้าวท้าเด็กกูมา history ก็ชินีละเอริใดตุรุสีมาสามวาระอุเลขันธาดีด้วยจ้าเบดูรีเบมิวนุเอริฮะเบก้าเซนเตลลาเรสุราชมาตั้งสีละบ่ยามาลูมิวรีดาวทำไมเสียอะไรก็ลีลาเรข้ามยามาลูมิวรีเอออริจินก็เบก้าเรื่องนุสอทิเบตูบาเมอันเวสอบิโรทำไมเสียอะไรก็ยามาเนงานเนี่ยมาเว้นลาเร่มงโกลไวตุทิเบตุบาเมนุมงคมารุสุเรอสุรีเนตไมพะพูเรลูเรจาบูนีราเวออริจินลูมิโอริเยอสะมิพยาคันลาราสุราชีราบ่เอดาจาโมกันนายนะสุเรอนวยหาตไมอุอสะโอเปลี่ยนจิเมสุโลชิงตัจจาลูมิโอริเยตัจจาลูมิโอริโกตัจจาสาติตัจจาสักโกตีทองเนอุกกะกะมินีเยจมมะกะมวยราဖြစ်လို့ตัจจาริกะอะရှင်ทะคินဖြစ်ပြီးกันนายนะริกะเจโรမျိုးจนောမျိုးดาဖြစ်တယ်ဆိုတာကိုမြတ်စွာဘုရားကလျှို့ဝဲတိမ်ပြုတ်နေတဲ့တမိုင်းเจ้าကိုဖော်ထုတ်ပြီးတော့ပြလိုက်တာသူကတော့ယဟန်ဂေါရမဓာရီတိပါမဟုတ်ဘူးလို့အထင်သေးတယ်အဲ့တော့အထင်သေးလို့ရှင်မှားတယ်ပေါ့နော်ตุมามานะยะมัสวะพะยาโหตั้วปิอถินเตดิลยุ่งเว่นิเดตะไมจางโกติมาบ่ผู้สุปิมัสวะพะยาโกตั้วปิร่อสั่นจิมเป็ดติลุ่ดเดอะคาสั่นจิมเป็ดลุ่ยอยู่เนมกะบูมัสวะพะยาเยอะมิโอซัดผิดเดตัจจะซัดตะคุลุงโกปิตินชุ่ชะหมู่ปิ่ดเดอะคามามัสวะพะยากะดะลောက်ตองซัดเนปัดเดปิเปียวจิงเยมิ้นเยซัดกะบะลောက်เมญนาโดสุราโกตะไมยောင်းเนี่ยพอเปล่าไล่ได้อาคามอัมปัฏฐะหาง่งตัวได้ไอ้มามานะฤจูตัวเสร็จพี่รอพระองค์มาสอกาเย่รอเนาะตูแลปัญญาฑัตสรเอาตูตะไมยောင်းตูติอ่ะบ่เอริมายัสสวะพระองค์ก็ไม่ผีรู้ไม่อยากรู้ไม่ผีอ่ะมั้ยกันนายนะฤหาเบิกาสลาเบลูမျိုးကိုအခြေခံခဲ့တာလဲဘယ်ဇက်ကိုအခြေခံလာတာလဲဘသူဟာကန္နာယနာအနွယ်ရဲ့အစဆုံးလဲဆိုတာကိုမြတ်စွာဘုရားကမေးတဲ့အခါကျတော့ဟုတ်ပါတယ်တဲ့အရှင်ဂေါရမပြောတဲ့အတိုင်းအမှန်ပါပဲလို့ဝန်ခံလိုက်ရတယ်ပေါ့အဲ့ချိန်လေးအဲ့ဒါလို့လဲဝန်ခံလိုက်ရောသူ့နောက်ကလိုက်လာတဲ့လူငယ်တွေကထပြီးအော်တော့တာပဲထပြီးအော်တော့တာอ๋อเฮ็ดพี่တော့ပြောဆိုလာဒါကသဘာဝပဲလေเนาะမကျေနှက်ချက်တွေထပြီးတော့ပြောကြတာဟေးအမ္ပဋ္ဌာကဒုစ္စာတဇန်နေကမွေးလာတာဆိုပါလားအကုလပုဒ္ဒအမျိုးကောင်းသားမဟုတ်ဘူးအမျိုးယုတ်ကမွေးလာတာဆိုပါလားเนาะအမ္ပဋ္ဌာလူလင်ဟာတာဂေဝင်မင်းနေရဲ့จุมมะตาสวาล่ะตากิวินีกะอัมปัฏฐะเยอศีทะคินีบาล่ะลูกถ่ပြီးတော့ပြောကြတဲ့အခါမှာဟောပြောပြီးတော့သူတို့ကဘာပြောတော့ဓမ္မဝါဒိယေဝခိရမယံတမနံဂေါရမအပတ္တရိတ္တပံမင်းကြီးမင်းအမင်းကြီးမှာတကယ်ကိုအစ်စ်မှန်ပြောတဲ့ဓမ္မဝါဒီဖြစ်တဲ့ယဟန်ဂေါရမကိုသူကရှုံချရမယ်လို့ငါကထင်းနေတာမတရားပြောတယ်လို့ထင်းနေတာအခုတော့တကယ်တမိုင်းကြောင့်အစ်စ်မှန်ကိုယဟန်ဂေါရမကပြောတာအမှန်ပြောတဲ့ပုဂ္ဂိုလ်ပဲသူမှန်မှန်ရွင်ရွင်သူ့ကိုပြစ်တင်မိကြတယ်လို့ဝန်ခံပြီးတော့မြတ်စွာဘုရားစကားကိုထောက်ခံလာကြတာပေါ့ထောက်ခံလာပြီးအမ္ပဋ္ဌာကိုအထင်သေးအမြင်သေးနဲ့ဝိုင်းကြည့်လာကြစဉ်းစားကြည့်လေဘလောက်ခံရခဲ့မလဲအရင်တုန်းကတော့လွှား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 နဲ့သူကဆရာရဲ့လက်ထောက်ဆိုပညာကလည်းတော်တယ်
ตุสังกาเลยกันนายนะสัสุราอริเคมาเทมโบจจาโรตัวเล่มาทองเอ้มาลุ้นเดินนารีลุ้นมาสกัดเดินนารีสกัดอะไรค่ะตุ้ดทำไมยังอุ้งล้านไล่ได้ค่ะจาระอัตโตเอาดันจัดตัวเลยพลาวอยู่จงไม่อยากพิจารณายาสวาบยากะลูกคนในนามหอบิเมมาหน้าอุ้งในไล่ได้ค่ะมาลูเลงงงตัวระบ่ล็อกมาลูรีท่องนองท่องนองลุกเดชสุรามาหน้าจังลุกทันเลยมาหน้ามันสีดอกอุ้งสุลุชินท่องนองท่องนองลุกเสียสีมันสีดอกละเอไอริมาหน้าเดียห์เสลบีโรชินตันนี่มันสุลุชินทีเดมกะสกามูริลุยทีเดปุปิจีตัวมาสุลุยาสวาบยาทำไมยังอุ้งลำบีโรเปียวไหลดาบอเอริลุเปียวบีโรอันบัตหาหามีนามาพอเยอมีนามาพอเยอตัวไหนละตัวเยทพี่เจ้าหน้าเรื่องอะไรมาเสกเวรเสกเวรจึงอุคันนี่อะไรครับพวกเราคันยาแค่ไหนมั้งยาสับยากันเลยมันเบียวรับเสด็จตัวเจ้าหน้าเรื่องอะไรตีกูเนี่ยตีกูเนาะตัวหาทรัพย์ไม่ยาละอ๋อเจนจะพี่นี่เรื่องใช่ไหมยาสับยากันเฮอบีโรเบียวนี่เลยเจ้าหน้าเรื่องนี่อันเบียวอยู่อะไรเอ้ยเมนูอันบัตถาโอมาเก่าเนี่ยสักกะสันนิงอันมุ่ยลาระอันมีคนตามมาพูตากีเวนเมนี่เจ้าจอมมีอันมุ่ยลาระตากีเวนนี่ก็ตัวเย่เส้นตะเคียนนี่สบีโรตู้กูติดบีโรอัลลองอันเมนี่เมนูมาเชื่อใจเนี่ยทำไมยังงูงับยอบยับอัลลอฮ์เมญีไม่เชื่อใจเนี่ยเอริกันนายนะหน่วยกูสัตย์เด่นที่เท่าเนี่ยยศเอจีกันนายยศเอลูกคนเลยขณะโอกาสกับเมญีจะมากับมวยละที่ตาสุดเลยจะมากับมวยจริงสกับยอเรลูกกันนะตู้ฮะมีมีเดยศเอจะอุปเชติที่สกับสับบีพี่อ๋อเอริทิตาสุเรจมาเยตากันนะฮะมวยมวยจินสกับพี่อภิไปยินนั่นออกมาที่จอมพินเนจีพินลาดอเลยตัวสิกุญญ์กุศลปกติอ่ะพอว่ากูชมไปเมลูมาหูฟูนะชิจูเซียร์ชิจูเซียร์ไปเขาเอาเชียงอันนี้ไปหรอลุ่มยาวผู้หลังจากหลังสาวตุชาเลยตุ้มเองก็จอมมาสุดตุ้เลยจอมเชี่ยวมาด้วยว่าบ้าไม่ใช่ผู้ตุ้ดอจอมว่ามาตุ้เบี้ยวไม่ได้ผู้ทั้งหลังก็ตุ้ชาเลยเอานะจำว่าลูกตุ้อายุยาวนานเลยข้าจารอเด็กหน้าสนับราสุดเลยไอ้นี่ต้องไปเก่งอันยี่จีต้องไปกันกูคู่ตัวเลยขี้ชั่วตัวบีพับไปลูกเอริตัวอะไรนั่นสุดตุ้อารมณ์ตีท่าจารเด็กหน้าสนับราสุดเลยต้องไปเหนื่อยมาที่วิชาดับยานารีอุตัดเดยัติริสิเดมันดันดีมันเดียรีดาริอุลีลาจาริยัติจีริสิเดเอริยัติริสิอุตัวปีรอตัวปีญญาตัวเต็นตัวเยทวลังหาดาวสิเดเนาะตัวจอมวะฮะแต่ละลงไม่จอมเช่นมาเอาดันซาฮะแต่ละลงเอาดันซาไปแต่จะมองลูกเอริบวากันลมยาวฟูด้วยเอ็นี่ยังจำไหมแต่กินาสนับราเบกูตัวปีโรอัตบัญญัติเดชเตจิโกวจิโกเงปิวปีจินนั่นละวจิโกเงปิวเรค่ะเชตจิกาตูปมาเชสุเตมปีโรบาปีเมปาติเนียนเลยมันนั่นจะบอกเต็มไปไหมพาเต็มยังเลยสุเอริมาตัวยุ่ยละแต่ช้าหามาเต็มยังมือเลยตู้กูตาระปฏิภาหนะมันดาคุกเข่าสุเห็นโอ้ตอนนั้นเป็นมีมากูเลยฮะปอนะจีสันมาทวดเดดับเพียงยามเอริมันดันโซโลเชจีมาทวดเดเอริเขยการอมีอาสุรมีอาโก้หันดาร์เร่มันดันตุเตียนเนี่ยบอกตุสิกูก็สิเดสิกูน่าเอาเงินเทพอมาดูว่าตระบดีบ้านน่ะมันดันสุราโก้เตียนมาเร่ลูกสาว
เอริตระปฏิภาณมันดังกูอัมบัตถะลูกขอเลยตัวอัมบัตถะเอริมันดังกูยุลัยลูกศิษย์มีอันเนปิภูเชิงขายาลูกศิษย์เอริมีอันปิดเดลูกฮะมีอันกูปิดลูกเลยมีอันกูชาลูกเลยมีอันกูตั้งหลังยี่ดีทันพิษยุชาลูกมีอันเลยอ๋อจัดดีตัวเลยเลดีบาลีกงนุอันดีตัวเลยลูกลูกมีอันมันทำเยสวนเนชกันไรจ้ะพ่อเอริปัญญายาโกตุเตนเนเตนบีโรสันดาบีเรฆามาเอริสวนทัดเดมันนันเดบุตเตนบีโอกาคามินีสิปยันตัวเลยยันเทวเนปยันตัวเลยดูยันเทวทาร์เลยเอริเชมยันเทวบีโรโอกาคาบินีนันโอเวนบีเรข้ามาบาลูดงสุรุษย์พยินตมีโรจะดาวน่ะจีเลยพยินตมีโรจะดาวน์เนี่ยสักสินาจีบอกจงเดียวกับพยินตมีอยู่ตัวดาวน์เนี่ยตัวดาวน์เนาะออกกันกันมีเนี่ยสิสูระบอกงั้นจงหันในวิโรงเอาสอดกากาพยามนาสุตุกัยเนี่ยลีกสวัสดิ์เป็นวิโรมีอันเป็นมาลูเชิงไรเดชเชิงมาตัวดีมันนั่นย้อนไหลท่าเอริมันนั่นย้อนไหลดีด้วยจ้าเอากากาเมียนี่อ่ะมีอะไรเปลี่ยนลุ่มยาวเปลี่ยนช้าลุ่มยาวทีใดมันลุ่มไหนมันช้าไหนพี่พี่จะติดตัวเอริลุ่มจะติดตัวได้ข้าจระมิสุยาซาเปียดัดดีพยาพยาตเล็บเชกอนตัวก็วอลล่าร์เลยตัวก็เอาวอลตัวก็เอายดีเอาวอลล่าร์เออเราจะได้ยิ่งอุปยมาลุพี่ยังยี่จีรูปเสด็จลุอเมียก็เทียวก่อนนะมาเรามาหาหูตุ้มมันดันเนี่ยมันดันเยสวันเด็กโอจังจีรูปเสด็จมันดันสุราสวันเด็กโอชีดาเรามันเนี่ยตะคุสุตะคุเวลลุยามเอายามาบีมาเลยเวมันดันยงจีเรปุกุรีเรศีดาบ่เนาะโอ้เพียาเวพี่พี่สวันตันดีลีเรียศีเรสุราเราเปลี่ยวเลยยาเลยพระเจ้าเปลี่ยวยาละเรื่องส่วนวันเช้าเรื่อยกูตัวสาจีบาละวันไม่เช้าอุละเช้าละถ้าดูเยสวันอิตาดีไปเลยยี่จีบว่าเป่าเดเป็นในดาวมาไปดูสวันตาดีลีริสุราสีเดเอร่าจังว่าลูกที่มันดันในสุราเลยไปสวันเมรอมหภูสวันตาดีรอสีแต่เมื่อลุยเย่บอกว่ากูกองสู้พันนี้ในนารมหอบผู้ตะคุตะคุตะคุสู้ตะคุเล่าถ้าไปเสียตัวมันเทนจีเสียรมหอบผู้เอริมาเบียนี่สิ่งที่โซบิโรมีอันเชื่อชาลูมียาพิจารณาอามาดีอายอเมโซยาซาเปย์ตาดีอายอวัยบิโรกันนายเดียวดาวมันตุรุสีมาแล้วทำไมยังสีถ้าเลยทำไมยังอ่ะพิพิจตงุสีดาเมษาเรียนยาเมษาตายสุราเอเนียนังงานตันยามาเมษาตายสุราเย็นงะสีการ์เรมีอุปยติดาเป็นยินโอสูเรมีโรดคุชีที่เรื่องเวยติโกพิมามิดีด้วยจังนัดเดียก็สิสูบิโรแล้วเนี่ยมูรีอยู่อาชาบีน่าสงมาแต่มูรีอยู่อาบีเราพงเจริญท่าอากงน้องฮะอาแต่สงมาตัวจ่าเลยมีอยู่แบบเจ็ดตัวเลยแต่ตัวสีมาทำไมยังตะคุน่าตะคุแทนที่คีเมมมาเลยเวทุดูเวไอ้ตรงอะไรเด็กเจ็ดที่ตัวเราเจนี่ก็ตัวเจ็ดมาแทนที่คีมาเลยเวคิดตามวิสัยเจ็ดจีเด็กเออตัวเราเขาเนี่ยก็ตัวบีเราเจ็ดมาเลยครับนั่นเองก็สิสูบีโร่เจรณามูรีอยู่เจรณารีอยู่เร่ข้าจารมาทัพเชียบีถามูหลังมูรีอยู่บีน่าสงมาพยาบุมูรีอยู่ชาบีเตอร์เนอปลายท่ามีอุปยตัวอะไรข้าเลยเตอร์เป็นนิพยตัวอะไรทีนู้นเลยพิเคเรตทำไมยาวนี่สิเลยบ่เอรีทำไมยาวนี่ก็ตีท่าจาเลยอามาจีดีก็คุเลเวกันนายเดียกตุโรสินีหรือตุโรเทนะกันนายเดียกอยู่เป็นมาเป็นมี
ดูในงานเลยดีลูกพี่มิวจงน้องมาเวเนี่ยเจ้าจัดครับเจ้าเดียข้าจัดแล้วกันนายเดียวไว้ดาวมันยาเลยพี่มินีชนะไปวะพี่มินีชนะไปวะแต่ตอนนี้ดาวมันเราไม่ยาวตัวเราหันสีเด็ดดีด้วยนะถ้าตู้พี่มาละตอนนี้ไม่ตู้พี่มุยเดียน้าส่งจริงจริงวันไปหรอต้องมาจ่ายเลยค่าจ้างมาเอ๊ะปีนี้เราชนะไปไหมฮอริมยากูมีจีบอสไซบีมีจีเอาไซบีล้วนเลยไม่สนุกเลยที่เมื่อไหนงานเอาวันตะคุลงฮะปิวจ้าตอนไหนถ้าเราเชิงชาวถัดเด็ดไปถ้าเชิงชาวถัดเด็ดไปตู้ส่วนนั้นก็ตราบดีบ้านนั้นมันดันตะคุไปมีอาเปลือมีอาเอามีอาเปลือดูมีอาเปลือมีอาเอามีอาชาลูมีอาเอาถ้าเราไปดูด้านไหนจันทร์ดูไม่ด้านไหนตัวโตปาวาบยาเลยลูกขอได้เลยทำอยู่ที่ฮัสซีเลยปาวาบยาเลยสุดฮัสซียามาบีมาระบารุตั้มแม่คงยาเลยสุดฮัสซีเลยมีพวกเจ้าเนี่ยหัวลีดีอาลีเนี่ยซาบีได้บีแล้วได้เวลูดีมาข่าวจะแค่เสียสุแกอ่ะรอดติข้าวคลีเนี่ยหัวดีหาลีเนี่ยย่อพี่รอดได้เลยเปี่ยวตัวตะแม่คงปะล่ะหรือเปี่ยวตัวละตะแม่คงปะล่ะเอ๋หมี่จี้บ่เป็ดไล่มั้ยส่วนหอดิหมี่จี้อ่ะปิ้วตัวไหนเนี่ยสรุปไม่หลบบ่เนี่ยพะยะไม่หลบบ่เนี่ยไว้ตองมาญาหมี่จี้ดิปิ้วตัวลงผิดบ่ฉันน่ะเอาหลบไปบ่ฉันน่ะเอาหลบบ่เอ๋บีญญีก็ก้าวเงินกูญาหลွတ်ไล่มั้ยส่วนเนาะคนนี้โมยหว่ามาหมอพูดิฮะไอ้นั่นแหละไม่หลบบ่เนี่ยลูกฤดูก็ยอกกုံเลยโมบ่ยอยเองแหละสังเยสบ้าฤกုံทุกข์โมของเยชาผิดตัวเลยไอ้เรื่องโหลแหละไม่หลบบ่เนี่ยสรุปตูก็บาบอกรุ่นดีโหลสู้ยินบีญญีแหละชันตาต้ายปี่แหละไม่เป็ดเสียโมฤแหละไม่ของเสียหูบีญญีเนี่ยต้ารออจีเนี่ยฉะเตะเตะมาญาโหลหลุดไปอามาไม่เป็ดเสียหูเอ้บีญญีเนี่ยตาเราเนี่ยฉะเตะเตะโหญาหลุดไปแล้วตัวตัวญาเลยเปี่ยวจาตัวเนาะโลกมาตูซ้อนไหนน่ะตะคู่เด้เว้ยดังแม้โลจันนาฤาบาลูฤาเยยงจีมุอ่ะอกုံล้นตูลงไหนเนี่ยโลเทินตัวดิกนี่ขึ้นมาแล้วดาမျိုးฤาไม่ရှိဘူးလို့ပြောလို့မရဘူးเนาะตะคู่ရင်ตัดနိုင်မိမယ်လို့อซ้อนตะคู่ဆိုตะคู่ရှိငယ်ငယ်တုန်းကတော့မန္တန်ရေးထားတဲ့စာအုပ်တွေခဏခဏဖတ်ဖို့တယ်။အုံဖွားဆိုတဲ့မန္တန်နေပေါ့နော်။တကယ်ကတော့ဒါတွေကအိန္ဒိယနိုင်ငံမှာတချိန်တုန်းကခေတ်စားခဲ့တာ။မန္တရလို့ခေါ်တယ်။ဘုရားကရရောက်ရင်သွားကြည့်တိဘက်ဘုန်းကြီးတွေမန္တရဆိုတာမတ်မှုတ်နေကြတာပဲ။မန္တရဆိုတာလုံနေကြတာ။စွန့်ထက်တာလည်းရှိမယ်စွန့်မထက်တာလည်းရှိမယ်တကယ်ယုံကြည်ပြီးတော့ဘာတွေဖြစ်နိုင်လို့ဆိုတော့အကုန်လုံးတော့ဖြစ်နိုင်တာမဟုတ်ဘူးတစ်ခုတလေတစ်ခုတလေလေးတော့စွမ်းနာရှိကောင်းရှိနိုင်တယ်ပေါ့နော်အဲ့ဒီမှာအုံလို့ရွတ်တဲ့စကားအုံလို့ပဲရွတ်ရွတ်အောင်းလို့ပဲရွတ်ရွတ်အမမပြေမအောင်းလို့ရွတ်တဲ့လူလည်းရှိတယ်အုံလို့ရွတ်တဲ့လူလည်းရှိတယ်တကယ်ကတော့သူတို့ဝိရာဇနေတဲ့မှာအုံဆိုတဲ့စကလုံးဟာဒီဟိန္ဒူဘုရားကျောင်းနေသွားကြည့်တွေ့လိမ့်မယ်အုံလို့ရေးထားတာနော်အုံဆိုတာအက္ခရာ၃လုံးကိုပေါင်းပြီးတော့ရွတ်တာအာယေမအယေဥယေမအဲ့ဒီ၃လုံးကိုတပြိုင်နက်အတန်ထွက်အောင်ဆိုတာအာဥအာဥမမကြတော့ပါးစပ်ပိတ်လိုက်တာပေါ့အဲ့တော့အောင်းတန်လို့လို့အုံတန်လို့လို့ထွက်မယ်ပေါ့အိမ်ကြတော့ရွတ်ကြည့်ပေါ့အဥမအခရာ၃လုံးကိုရွတ်တာအဆိုတာမြမာကြီးကိုရည်ညွှန်းတယ်မြမာကြီးက creator ဖန်ဆင်းရှင်လို့ယုံကြည်တယ်ဥဆိုတာတော့ vishnu ဗီဒနိုးနတ်ကြီးကိုယူပြီးတော့ဥလို့ရွတ်တာသူကတော့ protector ကာဝယ်ဆောင်ရှောက်သူမဆိုတာတော့ရှိဗန်းဆိုတာတိဝ
ให้ดูพี่อาจารย์นี่เดี๋ยวตัวจีเลยลูกศิษย์ลูกยงเนี่ยหน้าเมาหนี้เนี่ยฮะหน้าเมาหนี้เนี่ยตัวโกงเลยพี่อาตีว่าไปเส้นหน้าเมาหนี้เนี่ยตีว่าพี่อาตัวก็ destroy อะตัวปูจาวเลยพี่ซีไม่ดูตัวพันธุ์สิ่งเย่การเวสังชาตุเย่พี่ซีตุเย่ที่ต้องอุ้ยแต่แกยารู้อุบัติเหตุของพี่อะไรบ้างแต่ว่าวันเดียร์นี่ฮะพี่ลามีตีทามีน้องสมพี่ซีตัวมีลูกค้าเนี่ยแต่ว่าว่าอุปสรรคในลายเส้นลูกถ้าเราไปพี่ลามีเนาะอุบัติเหตุพี่ตีพี่ก็พี่อะไรเบียร์เบียร์พี่พี่พี่ตีพี่ไปอะไรกูแต่พี่พี่ลูเรียอยู่ซานเนี่ยโกเวลาจาระเลยพี่ก็มีเหมือนบ่เนาะเอริองโลยุปีโรน้าสมัยมันดันเนี่ยยุปีเรียกอะไรอะบีมาสวาหาสุรสักลงนักกูยุดสวาหาสุราเกาหลีชนะรีพิบาสีสุดได้สุดเอาเนสกาเมียมาจีอาจารย์เอริลูกมูโอสวาหาลูกมีอยู่เพียงเนี่ยตัวหาลูกสมมติเอาทับเสดตัวนะตัวหาลูกเงี้ยงี้เนาะด้วยบูรารีพิบจาระบ้าไอ้เนี่ยนั่งงามาเด็กข้าขี้ตัวนึงอ่ะที่ลูกเวกวนีเรามามันน่ะจีดีทูวีรอยุดนะอันนี้อันนี้เวองสุราจาไลเดสวาหาสุราจาไลเดอัตตามะเสมันดันยุบวยยีดีชีเดตุรุสิมานะเนาะอัตตามะเสมันดันยุบวยยีดีชีเดกันเอทียุดตรงไหมไอ้เมียมารีเด็กข้าเรียบย่อเรองพ่อสุราเปียลหาราโรนุสแต่แกเราพ่อหมอฟูฟูลูกหมดตัวมวยสิ่งที่บาลีรู้ตะคุโยกาวีรนาพยาองสวีรมันดันเนี่ยมันบีเนขจาฟูลูกหมดเลยท่าเอร่างูองฟูลูกมาพยาเนี่ยพมาริยาองพ่อพามัตตาท่าสุลาสุจาระปอนเนาะเอร่างูรีเชิดละแต่แกเราพ่อหมอฟูฟูลูกหมดแต่จำมุลูซาเรมาฟูธรรมกะมันดันลูกขอเลยฟูสุดาอัตตังกูไล่ปโยราพุโลธรรมกะสว่าหมกไล่ดาพุโลหมกดามนัญยุปิอสงว่าพุโลหมกเลยอ่ะถ้าโยคะริบาริเปาะทีละยงจีดาบ่เนาะอะคูแลดีกัณณยะเตกะอต้องปิゅเดมันดาอะห่าเวะตะคู่เวะตูกะตระปฏิภาณะอัมบัฏฐะมันดาเมียเนี่ยตูกูปิ่เมะโซยิงปิ่ลุไม่อยากอ๋อตูกะมันดาโยไล่ดาเอริมันดันเยอสวนจอกติโลဖြစ်တာကဲအဲ့လိုဆိုတော့ဘုရင်ကြီးဟာသူပြောတဲ့အတိုင်းလုံးလိုက်တဲ့အခါမှာမြားချလို့ရသွားကြောက်သွားတာပေါ့တကယ်တကိုးကြီးတဲ့ရသေးကြီးတကယ်တကိုးကြီးတဲ့ရသေးကြီးသူကမြားတာတားတာနောက်ကနေဓာတ်နဲ့ဝင်ခုတ်ပါဖြစ်တိတ်သွားမှသူနော်မြားတာသူတားနိုင်တာကျန်တာလုံးရင်မသိဘူးတိုးတော့လူတွေကအကုန်ကြောက်တယ်လေကြောက်တယ်သူဆိုတာကြောက်တယ်လေအဲ့ဒါကြောင့်မို့ဘုရင်ကြီးကလည်းကြောက်ကြောက်လန့်လန့်ဖြစ်ပြီးတော့မမနာတွေခြားသွားသူတောင်းတဲ့အတိုင်းသမီးကိုပေးလိုက်ရတယ်သူကလည်းဒါထွက်ပေါက်ပဲလေဘုရင်သမီးဘုရင်ကြီးကလည်းသူ့သမီးကိုပေးတော့မယ်ဆိုကန္နာကိုကျွန်ဖြစ်ကလှုပ်သူတို့ဘုစိတ်တာလို့ခေါ်တော့ကျွန်ဖြစ်ကနေခွင်းလုံးကျွတ်လွတ်လိုက်မြင့်မြတ်တဲ့ပုဂ္ဂိုလ်ဖြစ်သူရအောင်လှုပ်ပြီးသမီးနဲ့ပေးစားလိုက်ရဘုရင်သမီးရမှာတော့ပြီးပြီပေါ့သူကခုနတုန်းကသူ့ရဲ့ဘဝဟာလွတ်မြောက်သွားပြီလေဘုရင်သမီးရလိုက်တာရပြီးတော့သူဟာနန်းတော်မှာယာရုကြီးကြီးရလိုက်တယ်လို့ဆိုပါဆိုဘုရင်ရဲ့တမက်ဖြစ်သွားပြီလေဘယ်လောက်ယာရုကြီးသွားမလဲဆိုတာစဉ်းစားကြည့်ပါဘုရင်ကြီးရဲ့တမက်ရဖြစ်သွားပြီအဲ့ဒီလိုနဲ့သူကဇန်နိတ်ဘဝကျွံဘဝကနေပြီးတော့ထပ်ပေါက်ရှာသွားတာအဲ့ဒါသူတို့ရဲ့စာချောင်းဒါကြောင့်မို့မြတ်စွာဘုရားကပြောတာအေးမင်းတို့ကန္နအနွယ်ကိုစတင်တီထောင်တဲ့ကန္နရသေးကြီးကိုတော့အထင်မသေးနဲ့စိတ်ကူးညံကူးကောင်းပြီးတော့ဘယင့်သမက်ဖြစ်အောင်ကြိုးစားသွားတဲ့လူသူဟာနောက်ကြတော့ကျွန်မဟုတ်တော့ဘူးဆိုတော့ဒီလူမြတ်စွာဘုရားကအမ္ဗထကိုမင်းတို့တိတ်ပြီးတော့မနှိမ်ညံ့နဲ့တဲ့သူတို့တွေးထဲမှာဘယင့်သမီးတွေးပါတယ်ပေါ့ခတ္တရမျိုးပါတယ်လို့ဆိုအမ္ဗတ္ထကသူကမာမာနတခုအစ်စ်ဝင်လာတယ်မ
เด็กคนนั้นเราดูเราพยายามน่าเสียดเทมีเรางาสามีเมลูดูเนี่ยอะคู่จ้าเราจวงงามวยทับเช่นนี่สักกะเป๊ะๆก็มาเก่าอเมริกาอย่างฟิลิปปินส์อย่างมาเก่าตัวโตตัวตัวเราเองสักเขาสองสักกูตีเท่าเนี่ยกันนายเดจิกาเพียงแต่มีเราเนี่ยยาเร็คข้าจ้าเราเพียงตัวอีป้าตัวพยายามบอกขัดยาตัวอีป้าล่ะเราตุกตุเทนตัวอะไรงาเลยคดียามิวอ่ะเว้ยอะไรแค่กับคดียามิวอ่ะทิ้งได้มาสิพยายามป่วยหน้ากูจีแล้วก็มาที่คดียาเนี่ยพยายามน่าสุดเลยมิวอ่ะแต่คดียาคดียามิวอ่ะทิ้งได้จ้าวีแต่คดียาพยายามน่ามิวอ่ะทิ้งได้จ้าก็ต้องว่ามีสอบยาเลยแท้กับพยายามน่ามิวอ่ะทิ้งได้จ้าลูกคดียากับดุริยาเสียมาสิกูกลัวว่ามีสอบยาเลทเจอร์หรอกคดียาดีกันนับดียาวนี่พยายามน่าดีกันดุริยาเสียมาสิถ้าจะมุคดียาสุดาวที่ดังมีอุปเชนยาละก็อันบัตรากะนกุเรียเลยมาดาจีเรลุสโรคนนั้นรู้กะเขาไม่ท้องว่าอ๋อจอมาตาลุเบียกขันเลยยาละอะคือรู้ตัวสักกูตีท้องเนี่ยกันนายเดจีกะแต่แกดูจีเบ้ไปยังยังทำไม่ทำเพี้ยตัววิโรเราตู้ตาเส้นมีเส้นมาพยินด้วยป่าเลยคดียาด้วยป่าเลยสอเขาเนี่ยเนี่ยเปลี่ยนท้องละนะลูกสระไอ้ใจไหมไปคิดกันลูกไปไปจีดูไหมนะมานาชีสิอะไรสิมานาเรียตัดละเปลี่ยนตัดละเอร์ลูตัดละเลยข้ามาเพราะมันนั่นเนี่ยคดียาเอริคิใช่ไหมยาสับยาตู้จามาเว้นในอ่างตู้มานาคดียาลูกดูก็ดูเทนละเรายาสับยากะเป็นลูกเวตุยป้าป้าเนาะคดียาเสมหอบผู้สุราโอยาสับยากะเอริกิมาจินดงเน่เลดด้วยจินดงนี่เด้ดีซิสเตอร์เน่ยาสับยากะตู้มีคนทุกข์มีคนทุกข์เด้เอมีคดียาลูกเสจีวันมันนี่เน่สบายคดียาอเมียวตาเนี่ยพี่แม่น่ะอเมียวตมีไอ้น้องจ้าสบายอเมียวตากับคดียาอเมียวตมีกับพี่แม่น่ะไอ้น้องจ้าล่ะลูกยาล่ะเรตตาแต่ค่ะอเมียวตากับพี่แม่น่ะอเมียวตมีกับคดียาเอริลูสามตัวเนี่ยไอ้น้องจ้าล่ะลูกจ้าล่ะเรตตาเอริตาหาเนาะที่คดียาพากงาคดียามีเกงาพิมนาพากงาพิมนามีเกงาคดียาเอริลูกมวยล่ะเรตตาโกเรพิมนาเรียกมีหายคนยีปีจ้าเป็นคนมีปีรู้สิพยายามนะตั้งไว้ในตัวลูกศิษย์ตัวนี้อย่าไปยัดแต่เนี่ยมาใส่หูเนาะตัวลาลูกศิษย์นี้อย่าไปยัดคิวจูสัวเลยนี้อย่าอู้ยี่อู้ตัวไปยัดตาตะคุนอกจากนั้นพยายามนะเรียกจูมวยบวยสุราศิษย์ไปลูกนี้อะไรจูมวยจารุนส์ว่าตีเด็กปกุริกุยิสุบิโรจูเด็กมาตะกับพระตัดท่าลูกขอเลยเอริมาเลยตัวอุซาปีทาลิปากาลุสุเรมิงลาบุเอริมาจุเอเดะนับปูโซรารุยิปูโซรารุเอริปุเอริมาเลเวทีคดียาเนี่ยพิมนาสัจจาเรตาโกพิมนาเรียตายไว้มาอุซาปียาอุซาปีจาเรตุนั่นแหละค่ะปาหุนกาลุขอเรเอขันจูมุเอริมาเลเวตุรุเอขันจูมุยาและสองปียาพยายามนาริดาเตียร์เรื่องมันดานีโอเลตโรเต็มบีร์ขัดยาตุยปานีดีไปจังพยายามนาริกาที่ขัดยาตุยเตวะพยายามนาตุยเตวะปาร์เรดูโออาลุงคนยี่ริกุมเปียร์นะน้าสมะเลทัดเทียนคนนี้ทำมาเป็นตัวเปียร์ทำยังคนไม่ชิวนะเอริซาโยนี่เด็กปกติอยู่เด็กท่านที่มีความชิบูเด็กพยาบาลนี่ก็เขายังเยอะก็อุปสงค์ปีเลย
ดาวิเมลุคดียาเรจารอเอริลุสักกาวยาพิลลาเรปุกุริโอคดียาบิดเตยสุเรบิดเตยมยาบีโรเมมเบรอมามยาฟูเรอริปุกุโอคดียาเรเบรอมาดีปุกุริโอปีมะพิมะปีบุเรพากินก็คดียาไม่กินก็พิมานาสโลชีไม่กินไปก็โยนยานในที่ด้วยจังตัวนับเพลินอามิโอสิมโหดีด้วยจังไม่ไม่เหมาผู้ที่ตัวแต่ก็พากินก็พิมานาไม่กินก็คดียาเอริตาโกเลเวอภิเบกโยนยานลุเพราะมันไม่ไม่เหมาผู้พิมานาริกาโรสิทธิ์มีคนเยตุโรตายไว้มาปีตรงเลยคดียาริกาตุโรแทบไม่เส้นเอาคนเยมาปีบุลสโลเทปะเนาะคดียาริกาปุ่นแทดันจ่าเลยแต่ผมพิบยาละเนาะเออยาสวาบยากาสโลระเมนูเทมัยกันนายนาเรมาคดียาดุยปาเรลุสโลเมมเพื่อนายมาบุลพิบยาละคดียาริกาเมโอชีรันเทมไปไหนหูพาวลูรู้อภิเบกัญญาอภิเบกัญญาในดูที่คุณยืดอารมณ์แล้วมันคำเนาะน่าจะคือยาสับยาสับอีรับเยอะเลยพิมานาตัวอู้ฮะพิมานาเรื่องไล่นายามีสิ่งนี้พาวเอาดันจาร์เลือดเลือดเนาะพิมานาลูมิโอรีกงเด็กฮะจ้าเซเมอาดันจาเรลูดิโอลูลูชินพิจันชามาเดนี่เนพาร้องสุกระทุ่มพยองเยิดเขาหมอมาปยาริตบีโรเนาะเขาหมอมาปยาตบีโรแต่งปีกมิวกดูมังทุกอะไรลูมังทุกอะไรลูมังทุกไรเดเนาะพิมานาเดอูโกมิวส์ซิดดีด้วยจ้าคนนั้นพิมานาเรียกเราคุณยีอารมณ์กุมปีจ้าคุณยีปีเลยเมื่อเราเลือดทั้งมือก็สาบีโร่แต่เรื่องคุณยีสมตัวคุณยีเลมิวลุงอ๋อเอเรลุพิมานาเตียวกูอากูลุอภิเษกปีบีโร่มองทุกข์ขันยาลุสิเนาะอาจารย์เบียดเดียพิมานาเตียวสุคนอ่ะคุณยี่รีอารมณ์สงสงตัวอะไรตัวลงว่ามาปีโรคุณยี่รีอารมณ์สงสงตัวตัวต่อคดียาเดียวค่ะตัวไล่นายแม่สิการิวจุลน์พบเสียดีด้วยจ้าตัวกูเลยไปกระโดดข้ามออกมาปีโรแต่พี่ก็เน้นทุกข์ขันยาเลยคดียาไม่รู้เลยพี่มันน่ะตายไว้หนึ่งอ่ะคุณยี่อารมณ์ปีอะไรพิมานาตัวมโหฬารเลยเนาะปฐุมาคุณยีไม่ไปหรอกคดียาตัวมโหฬารเลยพิมานาเรียกก็คุณยีไปเลยซะโอ้เอรีนี่อาจิโลเชนเลยคดียาฮะแต่แกกูอันยังส่งเส้นยาวตัวดาวมาไปพิมานาเรียกเลเปมูคุณยีเปมูขายอะไรถ้าเอรีเขากลุ่นในมุสนิกุบยอบยาเนาะลูกตายวัยเนี่ยมาเนียยาเรลุสโลเลยพิมานาเรียกจ้ารอเอรีลูพี่มุดคือจุลน์ไล่ลูกเขาเย็บบีพี่ปอบบีมังทุกข์ขันยันตัวบีไอ้พี่มันนะตัวตายวันนี้มาวันก็ไม่ยากหรอกคดียาจ้ารอเอร์ลูพี่ทางขันยาบีไม่ลูพี่มันนะตายวันนี้ก็อารมณ์เล็กขันบีรอคดียาจ้ารอคุยยี่รีกงลูบีเร่เด็กดูสูรเอร์จามุลูยาสับยาก็ฮอเร่ที่กันนี่เข้ามาเร่คดียามียาสมัยเอ็นียาลูนีมุสเนมานามัติอเมือซาหาคดียาดาพิเดคดีโยติทอสนิดัตมิเยกุตตาปฏิตาริโนกูหน่วยกูเปลี่ยนลันเส้นสาเรปุกุไรปุกุไรทุเบหน่วยอัลลาเรลุกูหน่วยกูเปลี่ยนบีโรทุบหัวไรปุกุไรปุกุไรคดียาหน่วยหาโลกามาอเมียสมัยอเมียสมัยพลาวซูซูคุณยีลูกตายวันนี้มาคุณยิ่งยานในโรงแม่ลูกดูพี่อร่าเอริมามีอาสาพยาวิสาสารณะตัมปานโนตติทโธดีวามานุติ
อจินแลกาวเมอติปัญญาแลสิเมสวยเนาะลูรีณัตติเดมารออตอซงขึ้นมาบ่โลกมาอติปัญญาเนี่ยอจินสรณะเวสสาสรณะปัญญาเนี่ยกุจินเตยาดีนคุกาวมีสวยลูรีณัตติจังมาฉิมวนมวยอกางซงปกกุขึ้นมาบ่เนาะดีลูตะนิงกุมาระลูสุเรพิมาจีกะปยิตาจามาตะคาเปียวบุเรเอริสกาโกเมสวะพยากะท้าวขันพี่รอตุเปียวดาหมั่นเนคัตติยะดีกะนี้ขึ้นมาอเมญญะส่งเลยตะนิงกุมาระพิมาลูสุราลูกบัวตรงกะงงเงยเนี่ยสัญญะพี่รอพิมาบียောက်ตวาลูตนังกุมาระตนังสุราศีหาวกุมาระสุราลุงเงลุงเงบัวก็ยะละมุตุตนังกุมาระพิมาลุดิโลขอเรตูก็เตยฮ้อก้องเนพิมายีตะคระคะตาวรินานับปีลาลาปีเตยฮ้อเลยสิไอ้ตูပြောตัวได้สกาเว้ยดิสกาขัตติยะမျိုးหาญัสงเมลุลุฤยะอาจารย์โกตะเสตะซองจิปี้รอပြောအဲ့ဒီတည်းမဲ့လူတွေတည်းမဲ့ဝိစာစရဏဆိုတဲ့အသိပညာရဲ့ကိုချင်းတရားရဲ့အကျင့်တရားရဲ့အဲ့ဒါကောင်းတဲ့ပုဂ္ဂိုလ်တွေဟာလောကမှာအမြတ်ဆုံးပဲလို့မြတ်စွာဘုရားကဒီလိုဟောလိုက်တဲ့အခါကျတော့အမ္ပထကဘာအတွေးဝင်လာတော့ဆိုသူတို့အတိုင်းဝိုင်းမှာဝိစာလို့ဆိုတာဗေရပညာတတ်လို့ရှင်ဝိစာလို့ยามาပြေมาแล้วดีตรงๆน่ะมอล่ะเวสสาไตปันဆိုပြီးတော့เนาะเวสสาไตปันအဲ့ဒီလိုခွဲတဲ့အခါမှာဒီနှုတ်မှုပညာနဲ့လက်မှုပညာလို့တချို့อ่ะတဲ့လို့ခွဲတယ်ရှင်းတော့ကတော့เวสสาဆိုတာဝေရจ้างันนี่ရဲ့อัตตปัญญาของเวสสาလို့ခေါ်တယ်จันเนี่ยလက်မှုအတ္တတွေပါရောအကုန်လုံးအတ္တာမုဒ္ဒာကာရာဆိုတာအနုပညာတွေပေါ့ပန္တရာပန္တရာအကြောင်းကသင်တဲ့ဟာတွေအားလုံးအကုန်လုံးကိုသိပ္ပလို့ခေါ်တယ်ရှေ့ရအထာရတ္တသိပ္ပအတ္တပညာကြီး18ရဆိုတာအဲ့ဒီမှာဒီသမင်းချက်ဓာတ်တွေဟင်းချက်ဓာတ်တွေရောအကုန်လုံးအဲ့ထက်မှသိပ္ပတွေမှာပါတယ်ဝိဇ္ဇာဆိုတာခုနကပြောတဲ့ဒီဝေဒကျမ်းဂန်ကြီးတွေကိုတတ်တဲ့ဟာဝိဇ္ဇာပညာလို့တူတယ်အဲ့ဒီခက်ကသတ်မှတ်တဲ့သတ်မှတ်ချက်ပေါ့ဒီကနေ့ခက်နဲ့မတူဒီကနေ့ခက်ကတော့ art and science လို့ဆိုပြီးတော့ဝိဇ္ဇာကို art လို့သုံးပြီးတော့သိပ္ပကြတော့ science လို့ခေါ်တာဒါကဒီနှစ်ခွဲဒီခက်ကခွဲခြားချက်ပဲ art and science လို့ခေါ်တာကိုပဲမြန်မာတွေကဝိဇ္ဇာသိပ္ပံလို့ဒီလိုသွားခွဲတာเนาะရှေးကခွဲခြားချက်နဲ့မတူဘူးလို့ဒီလိုမှတ်ခွဲခြားချက်ချင်းမတူဘူးအဲ့တော့အမ္ပဋ္ဌာကဝိစာစရဏတံပန်နောဝိစာနဲ့စရဏနဲ့ပြည့်စုံရင်လောကမှာအချီးမွမ်းပွဲအကောင်းဆုံးအမြတ်ဆုံးလို့ဆိုရဲအတန်လေးကြားလိုက်တာနဲ့ဟာဝိစာဆိုတော့ငါကဒီဗေဒသုံးပုံမှာတစ်ဖက်ကန်းခတ်ငါတဟာငါအသာဆုံးပဲလောကဘာမှအားငယ်စရာမရှိဘူးဆိုစိတ်ကပြန်ပေါ်လာတယ်သူနော်สรณะဆိုတာသူတို့မှာ5ပါးသီလ5ပါးသီလရှိရင်สรณะလုံတော့တယ်ဝိဇ္ဇာဆိုတာဘေရ3ပုံကျန်တတ်တယ်အဲ့ဒါဝိဇ္ဇာสรณะနဲ့ပြည့်စုံတယ်ဆိုတာ5ပဲလို့သူကသူအဲ့ဒါလို့ထင်းလာပြီးတော့မြတ်စွာဘုရားကိုမေးတယ်ကတမန်တံပဏ္ဏဘောဂောဓမ္မကတမန်ပဏ္ဏတံဘောဂောဓမ္မဝိဇ္ဇာสรณะကတမန်ဝိဇ္ဇာရှင်ဂေါရမရယ်စရဏဆိုတာဘယ်ဟာပြောတာလဲဝိဇ္ဇာဆိုတာဘယ်ဟာပြောတာလဲမြတ်စွာဘုရားဆိုလိုတဲ့ဝိဇ္ဇာနဲ့စရဏကိုသူမေးတယ်မာနတော့တော်တော်ကျသွားတယ်နော်အမ္ပဋ္ဌာမြတ်စွာဘုရားပေါ်မှာနည်းနည်းယူချိုးသွားအစွဲမထောင်ဝန်းတော့ဘူးရှင်ဂေါရမဘယ်ဟာကိုစရဏခေါ်ပြီးဘယ်ဟာကိုဝိဇ္ဇာခေါ်တာပါလဲလို့မေးတဲ့အခါကျတော့မြတ်စွာဘုရားဒီနေရာမှာလာပြီးတော့သူအမောက်ထောင်အမှန်ဆုံးလို့သူလက်လန်းမမီတဲ့ဝိဇ္ဇာနဲ့စရဏကိုမြတ်စွာဘုရားထုတ်ပြီးပြောတာနော်ဝိဇ္ဇာစရဏနဲ့ပတ်သက်ပြီးမြတ်စွာဘုရားဘာပြောတော့ဆိုအနုတ္တရဝိဇ္ဇာစရဏအကောင်းဆုံးဝိဇ္ဇာစရဏ
อัตุเมวิสาสารนาสุราเมนูเบียวเนสันเนเลมสายมูเรสัตติวาระเนเลมสายมูขุตตาวาระอันเวเนเลมสายมูเรมานาวาระกูกูเทนจีบีเบียวเรสกาเรเนเลมสายมูเนาะตูรู้มากันไหนอ๋อลูกยาสับยาสัตติวาระสุราตูรู้อะไรที่วิราชันดาวมาเว็บจะมานาดีมาเต็งเวียระจะนั่นลูกเต็งเวียบุไอ้ตูรู้จังอันนี้มันชีเมสวยสันนิยมเดียวกันฟีราจามังกูคูน่าท้องลุ่ยน่าเรามาตั้งยิบูหลังขาเอาล่ะสูร์เนาะเอ็นี่ยังไงกันมาเชื่อเรื่องกันฟีราจานี่กูเต้นนามาเบียวเนี่ยที่จะใส่น่าท้องมีเงินดาวมาเว้น่าเรามาตั้งบุยหลังขาเลยจันนี่ลุยเต็งเว้ไม่ใช่บูคอมเพลต์ฮะเอร่าดูว่าเวสาสารนาวตูรู้ฮาลุดูอยู่ซาบีรอมยาสอบยามีงาเบียวเมะข้าวซุงอเมียนซุงอเมียซุงเวซาสารนาสุราเรสาติวาระสันเนควชาเปียวระเนมไซมูกุฏาวาระอเนเนปัตเตเปียวระริมาบาบูมานาวาระกูกูเทนีตะเควดาเนเปียวระริตะคุมามาบาบูอาวาหะวิวาหะสุเรเมงลาเลทัพปวยริเนบามาไซมูตูรู้ฮะอเมียวซะไลเลทัยอะราญาติมาลีมิวรีเลดงเนลิอาวาหะวิวาหะถ้าอินิยะท่งสันยะอธิเวยกูปัดฉินโลชิอาวาหะสุราตรุตาเองโกตรุตมีโกขอละราโหอาวาหะโดขอเรนะตรุตมีโกตรุตาเองขอราบะดูอะตวาขอตรุตาเองอะตวาขอมาบ่อะไรลูกขอแล้วเราอาวาหะลูกขอวิวาหะสุราตรุตมีกูตรุตาเองปุปีระวิวาหะนักขุสลุงตรุตมีกูตรุตาเองปุอาราจิเปเนาะอาวาหะวิวาหะที่มีเลทัชเชนสุราอะไรเปล่าไอ้สักหะอาวาหะสุราตรุตาเองอันนี้วิโรตรุตมีกูตู่เองขอระขอแล้วระกูคิดว่าเราเดินดีกว่ากาลีรีเราปั้นเซมีตัวเราด้วยละนั่นคือธุรกิจมีเป็นอะไรธุรกิจมีกูธุรกิจเอ็มปุปีละวิวาห์ที่เราสูงเลยป่ะเนาะแต่มีปูสองยันแต่มีอยู่จริงที่ใจเบาสูงเลยเอริอาวาห์วิวาห์เนี่ยเลยมันปัตเตฟูเร่ยาสอบยางาเบียวเมวิสาสารนาไอริเมนุโลกิยีรินเนมันปัตเตฟูเร่สาดีวาระกุฏดาวาระมานาวาระอาวาหาวิวาหาระทารินเนสัสสันเนดุมันเดมยาเปรโรมะที่วิสาสารนาตามานาเนมยาบูเร่อนาเรามากันไหนเวเร่เนาะอันปัตระมากันไหนออมยาสอบยาตุกัดออมลุลลุตูเมเรเมกงยัสสัพยาติเอสาติวาระกุฏฐวาระมานะวาระอาวาหะวิวาหะริเนี่ยปัดเสร็จပြီးတော့ပြောတဲ့ဝိสาสารณะတွေဟာအဲ့ဓာတွေကိုအလုံးစွန့်လွတ်နိုင်မှငါပြောမဲ့အနုတ္တရဝိสาสารณะအတုမဲ့ဝိสาสารณะဆိုတာကိုမျက်မှောက်ပြုနိုင်မှာဖြစ်တယ်ဒီလိုဆိုတာเนาะမင်းတို့လောကီကိစ္စတွေအကုန်လုံးစွန့်ပယ်နိုင်မှငါပြောတဲ့ဝိสาสารณะကိုရမယ်လို့ဒီလိုပြောလိုက်တော့မှအမ္မထကယိုယိုသိကျင်တဲ့စိတ်နဲ့ခုနကတည်းကသူ့အတွေးကဝိสาสารณะဆိုတာငါနဲ့ငါပြည့်စုံနေပြီလို့သူကထင်တာကိုထင်တော့မြတ်စွာဘုရားကသူ့နဲ့လက်လန်းမမီဘူးဆိုတာကိုသိစေချင်လို့ဒီလိုမိတ်လိုက်တာအဲ့ဒါလို့မိတ်ဆိုလိုက်တဲ့အခါကျတော့မှသူကထပ်ပြီးတော့မေကုန်းနေမေးတယ်ရှင်ဘုရားတဲ့ရှင်ဂေါရမအဲ့လိုဆိုလို့ရှင်ဘယ်ဟာကစရဏဘယ်ဟာကဝိสาလို့ဆိုလိုပါသလဲလို့ဒီမေကုန်းကိုထပ်မေးတဲ့အခါကျတော့မြတ်စွာဘုရားကဝိสาစရဏဆိုတာဘလောက်အစင်မြင့်တယ်ဆိုတာကိုမြတ်စွာဘုရားကဖျားပွင့်ပြီးတရားကျင့်တဲ့အစစ်တွေကိုမြတ်စွာဘုရားဟောပြမှာအဲ့လောကမှာဖျားဆိုတဲ့ပုဂ္ဂိုလ်ပွင့်လာတယ်ရည်ချင်းရှိတဲ့ပုဂ္ဂိုလ်
พยาสุเรปุกุเยสียเมยีเจเนียโรอรหันตมะตมุโรวิสาสรณตัมปันโนทาริโกสุลุราปะเนาะเอริโลยีเจนสีเรปุกุโลกะมาปอลาปิโรโลกะยีตะคุลุงโกเตยันเปญญาติสิกัตตวะโกไรติปิโรพอทุขอเปียวเรมังกันเนเตยาริโกเลเปปิปิวาวะอจินสระอจินเนตะกวะทินทินชาชาญาสวาพยาป่วนปิโรเตยาธรรมฮ้อเรเอรลุพยาเตียฮอลุเตียนายาเดปุกุริมาบาพิจิตรยมจีมุสุเรตราเดียวเวนลาตราพิจิตรเตียนายาโรตราพิจิตรยศวิญญาณบีบีวาวะเชิมญาเดเชิมญาโรตราสิติปาวลาวิโรยศวิญญาฮอเรพยามาสรียาสุเรมยัตโตอจิณเปเกนเชบะอจิณเดียตีลาจิณเซนตมารีจิณเซนปัญญาจิณเซนเอริจินสินนี่ကိုသိစိတ်ခေါ်တဲ့အခါမှာတရားပေါက်လာတဲ့ပုဂ္ဂိုလ်ကတွေးတယ်ခေါင်းထဲမှာဘယ်လိုတွေးတုံဆိုအေးလူဘဝဆိုတာတမ္ပါဒောခရဝါသောလူဘဝဆိုတာจัตติတယ်ခြင်းမြောင်းတယ်ကုသိုလ်ဖြစ်ဖို့ခက်တယ်အလောကိစ္စတွေကုသိုလ်ရဖို့အလောမတန်နေတယ်ရဇောဘထောကိလေသာမျိုးတွေပြန့်ပွားနေတဲ့နေရာဖြစ်တယ်อโบกะตอปัพพิสาลุบวาโกสนุบปิรลุลุละละยันบวามาณีทายญินติตาแลลွင်ปิญญีโลเวลุลัดเดลุดีอตวยวนลาปิลุบวาอกุลุมีทาสุบวามาณีทายยินพะมัสริยะโซเรเมตตออัจจินโกสินสินเจเจปิปิวาวะจิมุมลွယ်บูโซปิรพุงญีโวมาเวลุสินซาราปอตราก้าวลาเดคาอาตนาบังเวพ่อญูเอไอ้ตราเตียยะลาดิด้วยจังตูก็อะลุเลยมีทาสุบัวကိုรีนောင်းสลุเตซ้นลุไลเตมีทาสุบัวเนี่ยไม่หนีวกูชิลาเดปิสิโอสาฤကိုซ้นเนเนาะซวยฤမျိုးฤကိုซ้นคว้าเดมีทาสุบัวကိုซ้นคว้าเดซ้นคว้าပြီးတော့ພັນຍີຊ້ນເນອະວະສາມົກສိတ်ດີເປພັນຍີຊ້ນເນອະວະພິຍັນວົດເດສວາຊຸຍັນບົວວົດຕາວົດຕາປີເດອາຄາມາဘာလို့လဲနံပါတ်1သီလနဲ့ပြည့်စုံအောင်ကြိုးစားတယ်နံပါတ်1မျက်စိနာနာလျာကာယစိတ်တလို့မနလို့ဆိုတယ်လူရဲ့ဣန္ဒြေ6ပါမျက်စိကအကုသိုလ်မဖြစ်အောင်မြင်ပြီးအကုသိုလ်မဖြစ်အောင်နားကကြားပြီးတော့အကုသိုလ်မဖြစ်အောင်နှာခေါင်းနမ်းရှူပြီးအကုသိုလ်မဖြစ်အောင်လျာနဲ့အယတခံပြီးအကုသိုလ်မဖြစ်အောင်ကာယနဲ့ထိတွေ့ပြီးအကုသိုလ်မဖြစ်အောင်မနကစိတ်ကူးပြီးတော့အကုသိုလ်တွေမဖြစ်အောင်ดวาระ6ปาอินทรีย์6ปาก็อกุตุไม่ผิดอ๋อสุบไปพี่တော့เนาะตีละลงอ๋อจุษาได้กูจึงตีละเนี่ยปิสุนนาโกตีละตัมปานะญัสสินานาลยากายะมนะโกทิ้งชุบดาอินทรียะตัมวระดิโลสุโลเลยป้ออินทรียะตัมวระเนี่ยปิสุนเนตติตัมสัญญาอะอะยาขะเถิงกูเยหลุช้าหมู่ฤเปียวสุလှုပ်ရှားမှုတွေအားလုံးပြောဆိုမှုတွေအားလုံးကိုတတိတံစင်ညာအမှတ်တမဲ့မပြောဘူးတတိနဲ့အတွေ့မှန်ကန်တဲ့အမြင်နဲ့တတိနဲ့အသိနဲ့ထိမ့်ပြီးတော့ပြောသွားလှုပ်သွားနောက်ပြီးတော့ရတာလေးနဲ့ရှိတာလေးနဲ့ကျင့်တတ်အောင်နေတယ်ဟောကုချင်းတရား၄ခုလို့မှတ်အချင်းချုပ်ကသီလကုချင်းသီလနဲ့ပြည့်စုံတယ်ကုချင်းသီလဆိုတာရှောင်ကျင်မှုပဲဟောမလုပ်ဘူးမဟုတ်တာတွေမလုပ်ဘူးမလုပ်ဘူးနဲ့ရှောင်ကျင်းလာရှောင်ကျင်မှုကတစ်ခုပြည့်စုံအောင်လုပ်မှုကတစ်ခုနှစ်ခုရှိတယ်ဝါရိတသီလကြတော့ရှောင်တာစာရိတသီလကြတော့လှုပ်တာလိုက်နာတာဝါရိတသီလစာရိတသီလကိုကျင်းသီလတွေပြည့်သွားပြီနော်ကိုကျင်းသီလတွေပြည့်စုံသွားပြီဆိုရင်အဲ့ဒီကိုကျင်းသီလခိုင်မာဖို့အတွက်ကိုကျင်းသီလပြည့်သွားတာနဲ့တပြိုင်နက်သူ့မှာဘယ်လိုအကျိုးကျေးဇူးတွေရလာတော့ဆိုအနဝိသဒုက္ခတဲ့ကိုချင်းသီလဆိုတာကာယကံဝစီကံကိုထိမ့်သိမ့်တာနော်ပါဇက်ကပြောချင်တာတွေမပြောဘူးကိုရီးလျောက်လှုပ်ချင်တာတွေမလှုပ်ဘူးနှုတ်ကိုစီကံထားတယ်ကိုယ်ကိုစီကံထားတယ်အပြစ်ဖြစ်မဲ့ဟာတွေကိုရှောင်နေမလှုပ်ဘူးထိမ့်သိမ့်ဆော့ရှော့တယ်ကိုနဲ့နှုတ်ကိုထိမ့်ချုပ်လိုက်ခရေကဒီပုဂ္ဂိုလ်ဟာလုံခြုံမှုရသွားအပြစ်ကင်းသွားတယ်ญาติว่าဖြင့်အပြစ်ဖြစ်နေတာအပြောနဲ့အပြစ်ဖြစ်တာရှိတယ်အလုတ်နဲ့အပြစ်ဖြစ်တာရှိတယ်
เอริอภิติเกณฑ์ตัวเดียกับพายาโรอนาเวสัตุขาอภิเกณฑ์เนี่ยชนะได้คือยาตัวเลยอ๋อตีลานเนี่ยพิสูจน์ยาได้ชนะบารุอนาเวสัตุขาเนาะอคุตีลาสองอคุยาอภิเกณฑ์เนี่ยชนะอุยาตัวละดิชนะเนี่ยได้ชนะมั่วอภิสิณีได้ลุยเอากับตุ้มยาตัวรูปย่องาจ้องยาเบี้ยนี่ด่าลานเนี่ยตัวลั่นนี่ด่าไปเอ็มเยนะมาหูด่าเราเองลั่นนี่ได้ลุกเนาะอภิเกณฑ์นี่ได้ปุ๊บว่าบ้ามาแล้วเนาะตัวทีรู้สูรุ่งเลยน่าเวซาตุกะแต่ข้าเอเนริยะตามวะยาสีกาอากุดูมาพี่เอายาสีกาเมียนบีโรโรบามาพี่เอาโรดามาพี่เอาทีรู้นากาหน้าข้องกาทีรู้ฮารีเทนเดนบีโรตัวเรียข้าจระบาพี่อาพยาติกาตุกะเลยลงวะอากุดูรียอชะมูมาชีโรเป็นเนสิฉันนามุสิณลุงอิจามุริปุยาสิ่งนั้นอิจฉามุริปุยาเพราะนั่นแหละค่ะตัดดีตามเสียงยาตัดดีตามเสียงยาสาเลตัดดีเนี่ยตัวเลตัดดีเนี่ยจูชิมิชิสิ่งนี้สิ่งนั้นตามเสียงยาบาดดีบรานาตัวมาคนในฐานะลิจิมุพิอทาร์เนาะตัวร่าร่าเลตัดดีเนี่ยตัวอามะชีราชูราเลตัดดีเนี่ยเลกุยเชสันตัดดีเนี่ยอาวุธสาปิ้งอาวุธอาสาเนาะโอเคประการกายนาสาตัดดีเนี่ยสาเรตเอาได้ข้ามาเลยตัดดีเนี่ยน้าสงวะไอ้นาเดทาเลยตัดดีเนี่ยน้าเด็กาสกับเบียวบีเตเตนีบีตัดดีเนี่ยอารมณ์ฮะตัดดีมันลุตัดดีมากกว่าเช่นจะอัดเอาเลยอัดดีมากกว่าตัดดีมากกว่าอัดดีเป็นยารีทุเรศเราจูซาระตัดดีทำเสียงยาตัดดีทำเสียงยาสีลาบีสโลชินมาอยู่ในเกณฑ์ตัวบีเอริมาอยู่ในเกณฑ์ตัวบีเด่นเอาภาษีเนาะตันตุถาชาวเยเรศีลันเนี่ยเจนัดเดศีลันเนี่ยไม่เจนัดเองไม่ศีลันไล่ชาวมาบ่กูหันเนี่ยเจนัดเดกูหันเนี่ยไม่เจนัดเองตุ้มยาหาลูเจมาบ่เนาะแล้วก็มากูหันเนี่ยเจนัดเดลูกอะไรชาเลยศีลันเนี่ยเจนัดเดลูกอะไรชาเลยเอร่าจะว่าตันตุถีสุดละ contentment ลูกขอเลยเจนัดมุอายามุกูหันเนี่ยกูโอ้สิกูเจนัดไหนมุเอริเลี้ยมอยู่เนี่ยพิสุมีสุเนี่ยปกุมาดอยาเจ้าหนี้มาดอยาซาวดีบีที่ยาเจมัวเนี่ยส่วนเอริเลี้ยงูเนี่ยพิสุมาเอริที่ยาเลี้ยงูเนี่ยพิสุมาเนี่ยค่ะเอ็มดามาเซียนเนี่ยโตเรกูโตอูเรกายาอูเรกับเชฟูทรัดควาโตอูเรนี่เลยโตอูเรนี่บีร์อัลลอฮ์ลูกาทรัดควาตัวบีร์ดอยาจองตะเนียมากรรมฐานตัวเจนตมาริเจนเจนนี่วิปัตนาเจนเจนนี่ปรมาตมาริเจนเจนก็เจนเอริมายัสสาบยาอคุบอกให้ได้หาริหาสรณะฤเวนาวตมาริเจนตะคูเจนลูกปฐมฌานยะตัวเรดุติยฌานยะเรตติยฌานยะเรสรุฑฌานยะเอไรฮะเลยสรณะเวสุโรอัมบัตถะก็เอริสรณะจาเราไม่จาบูกูดูว่างาวาดีลาเวจาบูละเอริที่อมยาสวาบยาถ้ากองสงสรณะลุสบีโรขอบีโรนั่นสมะวิสาสุระจาโรปาริกุเปียวรุนลุสอีตมิทัชเจนเซนเจนลุยาลาเดตมาริกุเชคันบีโรมิมิตานามาสีเดชุดเดยานนันเดียริเยตบาวะตบาวะเลขนาเป็นกุตบาวะเลขนาฤทธิ์อ่อนจีเนี่ยตามเงี้ยเลขนาลุสุเรนิสาตบาวนัตตาตบาวทุกขาตบาวนัตตาตบาวฤกุมีอ่อนจีละวิปัตนาญาณเนี่ยตัวมีบีโรสัญญ์สัญญาลุวิปัตนาญาณยาลาบีสิเอราจารวิสาเนี่ยสับยาวิปัตนาญาณหาวิสาไปอัมบัตถะจารมจาบุบุถากะตัวโลกามาถาวิสาลุขอตัวก็ไปเรียกตัวมุมเววิสาลุขอโอ้วิปัสสนาอติติล่ะเนี่ยหาเวสะแต่การนี้มาวิปัสสนาเจริญก็เจริญไปแล้วตามท่านเนี่ยปฏิเดชสวรรค์กูรีมโนมยิทีเนี่ยสิทธิ์แห่งนี้พันเซนไหนตามท่านเจริญเนี่ยคือเจริญไปเอาไปแล้วสิทธิ์เนี่ยกูบวารีพันเซนไหนเนี่ยมโนมยิทีตะกูมิวมิวพันเซนไหนเนี่ยกางเงินเปียนเนี่ยมีชูเนี่ยตะกูมิวมิวพันเซนเนี่ย
วิลันเนี่ยตอนติงเนี่ยตอนนี้ก็จะไหนเนี่ยที่ว่าตัวจ้ะตัวว่าสิ่งกูพันไหนเนี่ยตีไหนเนี่ยสิ่งจบเรียกูเย่ตีบัวมันนี่ก็ลูกเฮาก็นี่พี่มันมีนี่เดี๋ยวตีบัวเรียกพี่มีรถมันมีเรียกปุ๊บวันนี้ว่าตอนนู้นจะทิ้งจ้ะวิลันเนี่ยยาช้ากว่านี้เลยยาเรียกมีนายจวนสิ่งเดียวที่ว่าสักคู่น้าสมัยกี่ลีตาอาตัวเรียกคงขันตัวเรียกอาตัวเขียาสุริยันยานับเชิดตัวดีที่ติสาลีบาหูตีปีรอกิเลสอาตัวรีอารมณ์คงตัวเรื่องดีเนี่ยที่สิกูวิสาลุยาสุริยาฮอร์อามาถ้ากามีเรศิพยาสรณะสุรพาลเลยเอาญาสุริยาสรณะริโอสันลีบาว่าเทวีสรณะลุพีธาเลยเนาะสันนิฮาสรณะโอ้วิปัตนาญังอาสาบีรอที่อภิญญ์นี่อารมณ์บางอะไรเด็กค่ะสิกขุเอริสิกขุฮะวิชาฮัลโหลวิชาตัวมาวิชาสิปานเนี่ยเดี๋ยวสุราชีได้เลยวิชาเอร่าก็วิชาฮัลโหลยศวิชาก็สิมยาบีโรที่ลูวิชาสารนามโยเนี่ยพิสูจน์เนี่ยปุ๊กที่วิชาสารนาเดตาเดวิชาสารนาโลกามามิสิบุทีวิชาสารณะอาคาวซงอเมียซงอัตุเมวิชาสารณะพิเศษเลยทีฮาโกงาสุลุเรลุมีสวาบยาทีลุขอไล่เด็กอันบัตถาผู้มาจาวุเลลามะมีเรหาริพิจารตุมานับเชฟูบามามิสิบุที่เช่นมาเนาะมีสวาบยาก็ด่าโออันบัตถามานับถามานัดเดชยามาสิขอปิดมานาเตยังที่ก้องมานาเตอมาทับพี่รอมานาเตบีมานาโอจอมพิวพี่รอสก้าอมาตัวแต่ชาวบุกุรีพอมาสก้ามองกันเลยอมาอากูรอดีตุลเลลามมีเรยีเชนิกุมยาสวาบยาก้าเชมพยาไลเดก้าตุบสักคลีฮาพี่รอเนยโอมาสิเรปามาตุบเลลามมีเรเนยชาวมิวสีเออามาถ้าตัวดันยีก้าไม่ดามาสิเลียลูทีกันนี่ทุติยาไปมาตานายุจับีในพันจารุมาเนาส่งอภัยอัมบัตานะตุเสียรูปยันด้วยเดชขันเนยศวิยาสียาวเดชขันอัมบัตาตุยศวิยาที่เก่งกรมยาหาโลกาดารุด้วยจูบันอัตุเดนียามาจีมามานารีมูทิองเดนีเดอัมบัตากุมามานารีจูตัวมามานากุนิกวับปีโรปียะภาพเช่นลูกมามานาอุนิทะเลสิมานาเจนีลูชีย์ยศวิยาอุสัตสกามะจันเนปุกุริอุสกามะเอริสกามุจังตุหะปูปูบีโรปิจิตวะเลยถ้าจำยศวิยากะมามานาอุดูโชบีมามานาโชเจียอาภิญอัมบัตถะผู้มานาเรนิชาไลเดภิญตุด้วยอากุดุรินาถะเสบะพิบีพิลามะอากุดุริมิพิจดถ้าหามยศวิยาสิ่งกรมยาหาอันบัตถะด้วยก้าวโยชนาดีกุยาบุยาจูบันอัตุเชพเพศเด็กโอ้น่าดีค่ะตุเยสียปอกราตาดีปูนาจีเยด้วยยศวิยาสิ่งกรมยาหาจูบันอัตุมูสับปีรอพิโอมาเพศเด็กโลกาดาริด้วยเปปุกุยจูบเพศพี่ยศวิยาสิ่งกรมยาหาจูบันสังเยตมูราเพศเดสุรากูพยายามคงยืนอยู่ที่สิจิโยจะบีพระราชาที่กำลังทำภาวนาพวามยานในจับภาษีคงที่มิตาปุยอ๋อตัดวามยาสวาวามยาสวาพิยังกว่าฉันนาจาวาสีฉันนาจาวาสีตัดวามยาสวาตัดวามยาสวาพิยังกว่าพิยังกว่าฉันนาจาวาสีฉันนาจาวาสีมิตาอิจันมิตาอิจันตงกับฉันตงกับฉัน
ยินยันยาบาซียินยันยาบาซีมิตาอีจันมิตาอีจันตุงกับฉันตุงกับฉันยินยันยาบาซียินยันยาบาซีเตสิจฉันมาเตสิจฉันมาสิฉันนาสิฉันนาลุยาสันดาปิบาซีลุยาสันดาปิบาซีเตสิจฉันมาเตสิจฉันมาสิฉันนาจันดาลุยาสันดาปิบาสิลุยาสันดาปิบาสิพลันดาทุกขะปิงเอสามิดาปุณิจุติงมามโนตระติตาวิตามปวายันจุตุกันนกามิดาปุณิจุติงมาสุบังปุอัมมิดาดาหูยอมอยู่ป่าเวงเวลามินิยอมยินเสียงบังสงยาจินยองตาบิดันจุเมอตุลุงโซมยาสวาตตวาดุอิมโนตระติเมมยาผุสินอิจิลินติเยสินปิตินสิณะโลติหุโตเยอัยญิอะตวินัยทุกขะเบงะสาสินทาวระอิมยาจิตาตายาปวนลันฉันนาทุกขะอะติหุโตกุมุฏฐราจาบันโนติผงลันดาวันตาชวยมิวมงลุลิยะจินุเวจงผู้ปัญญากุติภิเวทุกันกาลีเอาลีเดียโยเสติมเปียนปิดีดีหุโดยันนันโนดีปวายันดูกองสวามเมตุใจไหลวินิจะวาสิคงตะดีสาธุสาธุสาธุ